ท่าไหร่บ่ ตัวใดก็ซื้อ สวัสดีเด้อครับพี่น้อง ได้ลูกชายใหม่พี่น้อง สาว เอ้ย ลูกสาว สาว น้ำตาสิไหล ได้ลูกสาวใหม่พี่น้อง 180,000 ป๊า หนักหน่วงอีหลี มันคือแพงแท้ สู้ได้แต่ส่ำนี้แหละ มุดตูดเกี่ยงตูดล่ะ นี่พี่น้อง เฮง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 เด้อ เด้อลูกเด้อ เฮงเฮงมันหมานเด้อ พรีเซนเตอร์ บ้านหนู นางออกรถใหม่จ้าพี่น้อง ชิ้นแรกใน ชิ้นใหญ่ ชิ้นแรก ชิ้นใหญ่ที่สุดในชีวิตแล้ววะ ปี๊ด แต่กว่าจะจบปี ภูมิใจวะ ปีครึ่งจ้า ถามว่าจุบเงินเขายัง ยังครึ่งหนึ่ง ยังไง ยังตั้งหลายอยู่นี่นั่นนะ กันยัง 40,000 จ่าย 13,000 ปัจจุบันยังเอาขาดตัว ยังตั้งหลายหมื่นอยู่นี่พี่น้อง บ่พอจะขายหน้าแม่จ้า ยัง 40,000 หนึ่งหน้าก็ไหวบ่ได้ บ่เป็นหยัง เฮาบ่รีบ ก็นั่นนี่ งามบ่ งามบ่ ได้ดอกพี่น้องเอ้ย ถ้าไปซื้อสดปุ๊บนี่ โอ้ เงินจะบ่พอ เสียเวลาเงิน ปี 2025 เลขจัดเด้อจ้า เลขจัดเด้อจ้า 270 มื้อนี้แหละ เพราะว่าออกขนาดมันยังออก 37 มันก็ออกเลย มันเฮ็ดออดหลอดอยู่ท้ายมัน มันบ่มีให้เลือก อันที่เฮาอยากได้มันผัดว่าราคาแพงแฮงอีหลี จ้าพี่น้อง ไผอยากถืกหวยมื้อนี้ก็ซื้อเลขจักรมันเด้อ น้องปีใหม่จ้า อ้าว น้องปีใหม่ พอดีวิทย์ปีใหม่ เก้าแล้ว น้อยใจแล้วมีจืออยู่คนเดียว เสียงมันนิ่มบ่ อีหยังอยากคอบิด มันมา นิ่ม นิ่มกว่าตัวนั้น คือเลขมา น้องย่างไปเอาได้ดู สูบน้ำ ก้าวน้ำ ไปลงน้ำ โอ้ย เบื่อดิ นั่งล้างลูกนั่ง ถ้าขึ้นปากซองกะคุ้มนั่นบ่เว้าพี่น้องเลย เก็บตัวนี่ย่างออกมาเลยนี่ เอาตัวมันเนาะ ออกมาไว้ขี้โรงพยาบาลพี่น้อง ร้อนร้อนร้อน กับข้าวจ้า กับข้าวมาแล้วจ้า อันนี้ก็ขมุกขมุ่นอยู่กับข้าว มื้อนี้มีข้าวผัดเด้อจ้า ถุงละ 20 บาท ละ 20 บาท ละ 20 บาท แล้วก็พะโล้จ้า พะโล้ แล้วก็ยังอีกผัดกะเพรา มื้อนี้เพิ่นคิดทำกับข้าวไทยเด้อขาย ทำกับข้าวไทยนะคะ มื้อนี้เขาอยากเล่นสงกรานต์ จักสิได้ขายส่ำใด อ้าว ว่านี่ขายม่วน ยากับเขาบ่ได้ยากินติล่ะ กับเด็กน้อยก็แล่นไปแล่นมาแล้วเที่ยวซื้อ เขาไม่ได้อยากกินนะคะ ชาวสงกรานต์ก็ได้ สงกรานต์ก็จบไปเลยค่ะ โอ้ย เมื่อคืนนี่ก็บุญบ้านนาว่า ดึกๆ ดื่นพี่น้องเอ้ย ใกล้กับมื้อใดพุ้นนั่นเลย จักสิเวียนจับให้ มันจับบ่ได้ เดี๋ยวนี้พอได้เฮ็ดขาย โอ้ย ร้อน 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 ห้ามผูกใส่เงิน ผูกใส่แต่ดอกไม้ธูปเทียนก็พอ ไหว้แต่แม่ย่านาง ใส่เงินแหละ สอม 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 เสียเงิน เลขจักร 270 เด้อ ผู้ใดจะนั่น เลขเวียดมื้อนี้ 270 เฮงเฮง มื้อแลงก็เอาเข้าไปนอนกอด ผูกแน่นอยู่วัน ตัวสิจุ 2 ปี ทั้งอยากขายทั้งอยากจะเอาแต่ว่า เธอก็ต้องประหยัดค่ะ งดซื้อทุกอย่าง เราต้องกิน ไม่กินค่ะ กินแต่ข้าว เราต้องกินไม่น้อย แต่ก็ดีใจเลย นั่ง ดีใจ นั่งปีใหม่ นางฟ้าใหม่ เออ นางฟ้าใหม่ นางสีฟ้า จะว่ายังไง จะว่าพ่อมึงกิน ฮะ จะว่าพ่อมึง คือว่ามันบ่เที่ยง แต่ว่าคันขี่ม่วนนะนี่ คันนำยายนี่นี่ยังขี่ม่วนอยู่ เฒ่าแล้ว 10 กว่าปีแล้ว มันยังขี่แบบ มันหักเสียแต่โช้คมันแค่นั้นน่ะ โช้คมันตายแค่นั้นแหละ อันนั้นก็คืออยากคออ่อนอยู่ ขี่แล้วคออ่อน อันนี้สิไปขายแหละ โอ้ย มื้อนี้เราของขายเต็มรถเลยนะ คนไปขายนะจน บ่จักอีหยัง บักม่วงก็ไปบ่นั่น เออ บักม่วงน่ะของอ้าย เราเป็นเจ้าได้บักม่วงแล้ว เราสิได้ตัดขาย มะม่วงจ้า มะม่วงแก้วถุงละ 20 บาทจ้า อันนี้คือสุกคาต้นพี่น้องเอ้ย เดี๋ยวนี้ซุมน้องนก แม่นนนี่กำลังลงไปเอาอยู่ ยืนแม่ว่าสิพาเมือเฮ็ดบัตรปาไว้ เฮ็ดบัตร เอาเฮ็ดไว้หรือว่าเธอจะให้ไปจะไปไปแค่นี้ โอ้ย เจ้าเฮ็ดนี่มันก็บ่ได้ว่ามั่นคงดอก เฮ็ดไป เฮ็ดปาไว้ คันไปก็ไปหาเฮ็ดแนวตัวสิเป็นอาชีพตัวเองให้มันเก่งนี่ คันไปก็ได้ อารมณ์แล้วก็อุบบอกอุบเขาอยู่ เอาโลดได้ก็ตามใจผู้ไปหา เพราะว่าตัวเองบ่ได้ไปหาอะไร โอ้ คนมันเคยไปทำงาน มันบ่ได้คอยอยู่บ้าน ไปดอกค่ะแม่นะ ไว้เฮ็ดไว้ เทื่อว่าป้าเมียนี่แค่นี้ตัวเองนะ เฮ็ดไว้แล้วเขาแล้วน้ำ น้ำไปกันจังว่ากัน เฮ็ดไว้ เฮ็ดไว้มันก็บ่เสียหายหยังดอก ทุก 10 ปีพุ้น ไปดูนะ ถ้าแม่ก็ยังอยู่ได้ทั้งนี้นะ แม่ก็ยังน้อยยังหนุ่มที่หายามใด คือว่านั่นนี่แหละพี่น้อง ก็มาอยู่บ้านกันมัน เพราะปานนั้นแล้วมันบ่มีหยังเฮ็ด บัดนี้เจ้าผัดเคยทำงาน เคยได้เงินเดือนว่าซั่นซะ มาบ้านผัดมีแต่รายออก บ่มีรายเข้า หาได้ คือเดี๋ยวนี้หามาได้ ก็บ่ได้ประมาทเอาได้อยู่ ก็ได้ ใช้ ก็ได้ใช้ วันๆ มากันเจ้าก็ซื้อของมาขายต่อ เจ้าก็เข้าฮ้าน บัดนี้ของในฮ้านก็มีแต่แนวแพงๆ เทื่อเราเครื่องลงละซาวมากอะ 2-3 หมื่นยังจ่ายเราอย่างนี้ แต่ว่าบ่เก็บโฮมไว้เรานำก็มี ใส่นำ ซื้อของใช้ ยังไม่ตายก็ดิ้นรนไปจังซี่แหละ เออ ดีนะ ไปเชื่อเนาะได้ เขาในเรากินว่าสั่นจ้ะ เขาบ่ได้ซื้อไป จังเลยล่ะ เป็นอะไร เออ เออ ฮะ มันเป็นอะไร ยิ้มย้อย บ่ถืกใจ บ่ถืกใจก็มึงเลือกเอง เอา โซ่ โซ่ อันนี้คือเงินนางเก็บนะคะ เงินเก็บ ตั้งแต่นางมาอยู่ นางก็เอาไปดาวน์ ไปเดือนเอา เป็นอะไร นั่นบ่ หรือว่าเป็นนำข่อยเอาอันนั้นใส่ นั่นบ่โอเคก็ตายาได้ เลือกเอง อยากได้เอง เอา รถใหม่ เสียงมันดังบลกบลกบลกบ่ แต่ว่าอาจสิบ่มักล้อมัน อ่ะ โหมดมัน แต่ว่าขี่ทางไกลเราอยากแพ้แหละ แพ้ตีน คันพวกรถล้อแม็กนะมันบ่แพ้ตีน จ้า จั่งใดก็ขอให้เฮงปังๆ จ้าพี่น้องค่ะ นางออกรถใหม่ต้อนรับปีใหม่จ้า คันนี้ ดาวน์นะคะ ดาวน์นะคะ คันนี้ก็ปล่อยไว้ให้ยายนีขี่ คันไหน เอ้า สิขี่ไปสองคันบ่ คันไหนก็ปล่อยให้สนุกเอาไปขี่เฮ็ดเล็บ แล้วก็ขี่คันนี้จ้า ขี่ลูกใหม่เรา ขี่ไปหาเห็ดบ่ จะขี่ไปหาเห็ด หาเขียด หากะปอม ขี่ไปหาเงิน เว้าง่ายๆ ก็ขี่ไปหาเงินนั่นแหละพี่น้องเอ้ย มันบ่เฮิงหรอก ปีกว่าเองแป๊บเดียว ปลอบใจตัวเอง เอาไปแพงหยังหลายดอก แต่ก็เถียงกันอยู่ โอเคพี่น้องค่ะ จั่งใดก็ขอให้ได้หมดงวดเร็วๆ ปีครึ่งเอง แป๊บเดียว ใช่ แป๊บเดียว ถ้าเรามีเยอะเราก็ให้เขาเยอะเราก็จะ วันนี้ถืกเลขแค่แน่ 270 เด้อ เติมน้ำมันสองคัน เต็มถังก็ 70 พัน คันนั้นก็ 70 พัน คันนี้ก็ 70 พัน สองเทื่อก็ 270 เราก็หา ป้ายนี่ก็ 270 เราก็จะหาตังค์เอารถใหญ่ใหม่ ป๊าด ให้เกิดยังว่าบอกมาขายหน้าน่ะมาเติม คันนี้เราก็ไว้ขี่ไปหาเห็ด รถใหญ่เด้ มันมันได้ลูกเด้อ พาพอไปหาเห็ดเด้อ คือบ่ถามเลขน้ำมันนะซะ บอกเลขเด้อมื้อแลง ตามคลิปหน้ากันแล้วกันพี่น้องเอ้ย จั่งใดก็ฝากเป็นกำลังใจให้เด้อจ้า ขอสุขๆ มันๆ เฮงๆ เบิดสุขุสุคนต้อนรับปีใหม่กันแล้วกันเด้อพี่น้อง ไปแล้ว สวัสดีจ้า